네, 오늘 집 앞에 그 땔감 좀 주스러 왔어요. 땔감 한번 잡목들이 뭐 낙엽송 같은 것들인데 벽난로에 뭐 땔감으로 적합하지는 않은데 불쏘시개로 좀 쪼개서 쓰고 한번 시험삼아 한번 좀 조금씩 섞어서 좀 떼보려고 해요. 이쪽 칸을 빼내고 이쪽으로 안쪽으로 집 안으로 넘기려고 합니다. 여기까지 갖다 놔야 되는데 아이씨 뭐네. 한번 가보죠. 여기 또 단이 있어가지고 수레로 어차피 안 되네. 지게로 져야 되는데 지게가 괜찮단 말이지. 꽤 멀죠? 오늘 조금만 샘플로 가져가 보려고 합니다. 가보죠. 일단 요만큼만 갖고 와봤습니다. 요 안으로 들어가서 한자를 좀 빼고 안으로 드리도록 하겠습니다. 자, 요 칸이거든요. 자, 이거 나무 샘플로 좀 갖고 왔는데요. 좀 잘라야 되겠죠? 이건 충전 기계톱이고요. 그린웍스라는 회사에서 나온 제품입니다. 가정용으로 쓰기에 괜찮은 것 같아요. 브러쉬리스라고 그 카본 브러쉬를 정기적으로 교체를 해줘야 되는 모터가 있는데 요거는 그게 브러쉬리스 타입으로 교체 없이 계속 사용할 수 있도록 그렇게 나온 것 같습니다. 자, 또 1년 만에 사용인데 배터리 그때 충전해가지고 아마 줬던 것 같은데 배터리고요. 이거 때문에 비싸요. 많이. 두 개 하니까 이거 얼마더라? 40만 원 정도 줬나? 이 기계값보다 이거 배터리 가격이 더 비쌌던 것 같아요. 두 개. 무선이라 편리하죠. 자, 오일을 여기다 넣고요. 오일 이런 거 보통 이런 오일을 씁니다. 그래서 전원 버튼이 있고요. 이렇게 켜집니다. 하고 안전 버튼 누르고 누른 채로 손잡이를 이렇게. 이게 브레이크 기능이 있어서 이 레버를 놓게 되면 바로 멈추죠. 바로 멈추는데 이런 브레이크 기능이 없는 것들은 좀 남은 힘으로 이렇게 더 돌아가다가 자연스럽게 멈추죠. 그래서 이게 기능이 있는 것이 더 안전하겠죠. 좀 썰어 볼게요.
잘라 놓으니까 그래도 꽤 되죠. 이거 뭐 한 이틀, 3일 정도는 뗄 수 있을 것 같습니다. 뭐 섞어 떼면은 뭐 반 정도 뗀다 그러면 한 일주일 가까이 뗄 수 있겠죠. 좀 말려서 좀 아직 함수율이 좀 높은 것 같아요. 봐도 이렇게 한번 섞어서 한번 떼보도록 하겠습니다. 오늘의 샘플 뗄감 마련 여기까지입니다. 안녕.